రాజమహేంద్రవరం గోదావరి కొవ్వూరు దగ్గర నుంచి రాజమహేంద్రవరం గోదావరి 4th బ్రిడ్జ్ అంటారు. ఆ బ్రిడ్జ్ ఎక్కుతున్న ప్రాంతం. గోదావరి యొక్క అందాలని ప్రత్యేకంగా చూడాలంటే ఉదయం కాలంలోనే చూడాలి. ఇది 2 ముఖ్యమైన కాలాల్లో మనం చాలా బాగా చూడగలుగుతాం. అందులో మొదటిది హేమంత ఋతువు, రెండవది గ్రీష్మ ఋతువు. గ్రీష్మ ఋతువు చివరిలో అంటే ఆషాఢ మాసంలో ఈ గోదావరి యొక్క అందం చాలా బాగుంటుంది. ఈ తర్వాత వర్ష ఋతువు ప్రారంభమై నీరు పెరుగుతుంది. అంటే ఇప్పటిదాకా ఉన్న ఈ నీరంతా కూడా ఇన్నాళ్ళుగా అంటే సంవత్సరం పాటు పాత వర్షకాలం నుంచి ఇప్పటిదాకా నిల్వ ఉన్న నీరు అనమాట. అందుకని నిర్మలంగా నీలంగా చాలా బాగుంటుంది చూడడానికి. ఈ తర్వాత వరదలు వస్తాయి. వరదలు వచ్చిన తర్వాత వరద గోదావరి వస్తుంది. వరద అంటే వరదాయిని అంటే అమ్మవారు చక్కగా జలకళతో వస్తుందన్నమాట. ఆ తర్వాత ఉండే అందం ఆ తర్వాత ఉంటుంది. అలా ఏది ఏమైనా రాజమహేంద్రవరానికే తలమానికమైన ఈ గోదావరి అందాలను అందరూ కూడా చూస్తారనే ఉద్దేశంతో ఇలా పెట్టడం జరిగింది. అంబత్వదర్శనాన్ముక్తిర్నజానే స్నానజం ఫలం స్వర్గారోహణ సోపానే మహాపుణ్యతరంగిణి. అమ్మ నీ దర్శనమే పుణ్యము. స్నానం చేస్తే ఎంత ఫలితం వస్తుందో నేను చెప్పలేను. స్వర్గాన్ని అధిరోహించాలనుకునే వారికి నువ్వే గొప్ప మార్గానివి అని దాని భావం. రేవాతీరే తపః కుర్యాత్ మరణం జాహ్నవీతటే దానం దద్యాత్ కురుక్షేత్రే గౌతమ్యాం తృతయం వరం. నర్మదా నదీ తీరంలో తపస్సు చేస్తే, అలాగే జాహ్నవీ నదీ తీరంలో అంటే గంగా తీరంలో మరణిస్తే, కురుక్షేత్రంలో తపస్సు చేస్తే ఎంత ఫలితం వస్తుందో అంతకి 3 ఫలితం గోదావరి స్నానం చేస్తే వస్తుంది అని చెప్పబడింది. సర్వేభ్యః శుభం భూయాత్. జాగతి సర్వజీవానాం మునీనాం ఊర్ధ్వరేతసాం సాగతి సర్వజంతూనాం గౌతమీ తీరవాసినాం. ఎలా అయితే మునులు ఊర్ధ్వరేతస్సులు ఉంటారో అలాగే గోదావరి తీరంలో నివసించే ప్రతి ఒక్కళ్ళు కూడా అంతటి యోగాన్ని పొంది ఉంటారు అని దాని ఉద్దేశం. అందువలన నివసించాలనుకునే వారు ఎప్పుడైనా సరే అవసాన దశలో అయినా సరే గోదావరి తీరానికి రావడం మంచిది. గంగా తీరం వరకు వెళ్తే చాలా సంతోషం. కనీసం గోదావరి తీరం వరకు వచ్చిన గోదావరిని దక్షిణ గంగా అంటారు. గంగాదేవి యొక్క దక్షిణ వాహినియే గోదావరి. అందువలన ఈ గోదావరి తీరంలో నివాసం చేయడానికి ప్రయత్నం చేస్తే మంచిది. ఎందుకంటే ఎవరైనా సరే మునులు ఊర్ధ్వరేతస్సులు ఎలా అయితే ఉత్తమగతికి వెళ్తారో అలాగే గోదావరి తీరంలో నివసించే వాళ్ళందరూ కూడా ఉత్తమ గతిని పొందగలరు. సర్వేభ్యః శుభం భూయాత్. గోబ్రాహ్మణేభ్యః శుభమస్తు నిత్యం. లోకాः సమస్తాः సుఖినో భవంతు. సర్వే జనాः సుజనో భూత్వా సుఖినో భవంతు.